it. My stupid mother packed me something that's not vegan. She knows I'm all vegan right now. God, that woman is insufferable. Hey, sweetie poosh, knock him up. Would you be a darling and go get me something vegan? Something vegan? Yeah, you know, like... I don't know exactly what it means, but I know it's good. So just go ask around and see if you can find something vegan. Monty, my boy. I want to buy something. A salad? Looking to cut some fat from your diet? Don't you fucking judge me. I'll do what I want. I'm slim, I know it, and I'm happy about it. Okay? What did you get me? Here's a salad. Ugh, a salad? Oh, now that I think about it, I guess that would be vegan, huh? Gross, why do I have to do this myself? Ruth Jeeves, our butler. He usually does everything for me. I don't know. You're being so good to me today. You're probably the most well-trained boy I've ever met. I should use you for something at recess. I have an idea. What? I'm really liking the way the Lily Willy where's that gum? Maybe we could put something else in there. What do you mean? Jerome was telling me about how the janitor has all sorts of gross stuff in his closet. I'm thinking we find something and give it to Lily. Does he keep that locked? You don't have to worry about that. Look what I have. You have the key. Yep. Hi, my friend's called me Duggan. I'll be your friend. What is your offering? I have a flower. This was given to you by Cindy, yes? There is great love in this flower. She really cares for you more than the other 7 boyfriends she's had this week. Perhaps you do know love. 7 other boyfriends? I thought I was special, Sea Dog. There are things Duggan has seen. Crazy, wild things involving a lot of nudity. Duggan forgot love. I do not wish to forget anymore. Take this Duggan of friendship. God, I'm bored. Dada, I'm coming to that one. 저희 첫 녹화 대기실인데요. 저는 항상 준비가 일찍 끝나기 때문에 할 게 없어서 이 영상을 보고 있습니다. 아니 맨날 스쿠 나올 때도 맨날 내가 제일 먼저 나오고 뭐 헤어 메이크업 준비할 때도 맨날 내가 제일 먼저 나오고 준비할 때도 맨날 내가 제일 먼저 끝나고 근데 왜 맨날 막 아우 너무 소라 너무 커서 다른 형들이 피아노랑 기타 이런 거 배우고 있으니까.
그러니까 근황 지금 4월 24일이니까 곧 있으면 콘서트를 하게 될 거고 곧 있으면 5월 2일이 되면 우리가 얼마 전까지 준비했던 신곡들이 공개가 될 예정이다. 그래서 나는 그날을 기다리며 5월 7, 8일에 있는 우리 콘서트를 기다리며 모두 너 다 이렇게 준비 중 연습 중이다. Hands are covered in glitter. Me too. I need your butt sleeping. 윙 돌아왔습니다. 많은 팬분들이 기다리셨던 저희의 앨범 타이틀 비단 눈물은 어떤 곡인지 한번 우리 지금 소개를 해주시죠. 네, 비단 눈물은 유혹에 빠진 소년들이 혼란스러운 마음이 잘 담겨있는 뭐 그런 곡이라고 할 수 있는데 이전에 보여드렸던 저희들의 강렬한 모습과 약간 다른 색다른 느낌의 곡이라고 할 수 있는데요. 이번 앨범은 최초로 멤버 전원이 솔로곡을 수록 저에게 좀 더 특별한 그런 의미가 담긴 앨범이 아닐까 그렇게 생각을 해보는데요. 그만큼 많은 사랑 부탁드리고요. 역대급이 저희 앨범만큼이나 기대되는 방탄소년단의 Ask in a Box 한번 본격적으로 시작을 해보겠습니다. 와우! 신나네요, 신나. 그렇지 않습니다. 파트 1 같은 경우는 핑크색을 하려고 했던 게 맞았어요.
그때는 원래 네네. 저번 색깔 하려고 한 게 아닌데. 아니 근데 저게 사실 펀치색인데 저기서 네. 교묘하게 저 채도가 약간 그러니까 하늘색처럼 보이긴 했네. 근데 저는 아닙니다. 아니다 카더라. 제이홉의 집 나갔던 복근이 돌아왔다 카더라. 웃겨. 제이홉 사실인가? 제가 그래도 기본적으로 베이스가 좋아요. 이 몸 이상이. 뭔 소린가요? 지금 7년을 같이 살고 있는데. 제가 맨날 같은 방을 쓰잖아요. 네, 네. 근데 집에선 분명히 한 번도 본 적이 없어요. 그죠? 근데 저 영상에 있더라고요. 아, 무슨 소리세요? 기술이 정말 저는 아닙니다. 현장에서도 모든 스태프분들이 깜짝 놀라셨어요. 이걸 보시고. 아, 영상을 보고 네. 깜짝 놀라신 거 아니에요? 네. 멋있었어요, 형. 네, 멋있었어요. 고마워요. BYW5410님이 정국이는 절벽이라 하더라. 아, 절벽. 정국 씨 토스트 기억나나요? 기억나는 것 같아요. 눈 앞에 예쁜 여학생이 우와! 그럼 어떻게 할 거야? 답변은? 그냥 갑니다. 정국이! 엄청 제가 귀엽고 떠렁떠렁하고 잘생겼다고 생각합니다. 야 이거 본인 입으로 말하기 힘든 건데. 아 이거 저 어렸을 때는 제가 자부심이 너무 낮거든요. 잘생겼죠? 잘생겼습니다. 잘생겼습니다. 인정합니다. 저는 사실 댄싱머신이라 하더라. 사실입니다. 사실입니다. 오늘 본 사람부터 약간 댄싱 알파고 같은 어쨌든 멋있는 멋인 아닙니까? 한치 오차도 없이 정말 정확하고 성질이요. 개인적으로 진현승이 되게 좋아요. 네, 대충 보면은 많은 분들이 기뻐하고 굉장히 웃음을 찾는다는 말을 들었습니다. 아니, 최근에 방시혁 PD님께서 우리 진영한테 칭찬을 해주셨어. 뭐라고 하셨죠? 진이가 이런 프론트라이즈에서 이렇게 멋있는 춤을 춰도 되는 거예요. 네. 안무 포인트 교수 웨이브 한번 더 보여줘야 되는 겁니까? 5, 6, 7, 8 여러분 저를 봐도 저희 프론트라인입니다. 어떤 자리죠? 어떤 동작이죠? 진이는 안개떡이라 하더라. 안개떡 사람을 떡에 비유할 수 있습니까? 진짜 똑같네요. 그렇게 해본 사람이 없으면 빵이란 닮은 진짜 똑같아요. 근데 안개떡이잖아요. 단어가 되게 귀엽지 않아요? 안개떡 그런 거 같죠? 네, 저 되게 잘 어울린 것 같아요. 되게 좋아해 주시는 별명이라 되게 좋은 것 같아요. 팬들이 묻고 방탄소년단이 답한다. 이번에는 복불복 Q&A를 열어볼 시간입니다. 작업이 안 풀리거나 마음이 지칠 때 다시 힘이 나게 해주는 문장이나 명언이 있나요? 아, 있습니다. 태영이가 찍은 자켓의 뒤에도 그 문구가 마침 딱 써있더라고요. 니체의 말인데 춤추는 별을 잉태하려면 내면의 혼돈을 지녀야 한다는 말이 있어요. 그래서 맞아. 네. 그래서 제가 네? 아니요. 춤을 추신다고요? 야, 내글 내글이네. 진영씨는 춤을 추면 됩니다. 멋있지 않은 말 하고 있는데 멋있는 말 하고 있는데 왜 그러세요? 형! 에스크 알베! 민홀리 민홀리 요즘 홀리 치과형이 키우고 있는 강아지죠. 네. 민홀리 자랑 좀 해주세요. 민홀리의 매력은? 홀리 생각하니 저 웃음 봐라. 저희 심장이 아프네요. 싱쿵 사실 저희 강아지를 그렇게 좋아하는 편이 아니었는데요. 좋아하시더라고 그러니까. 아 제가 치과형 집에 한번 갔었어요. 되게 좋아요, 수고양이. 수고양이 그렇게 하는 거 선배님 가세요? 일로와, 일로와. 표현이 섞은 슈가가 다른 멤버들에게 칭찬 1마디씩 해. 여러분, 굉장히 다방면으로 재행이 많은 멤모는 정말 중심을 잘 잡아주고 정국이 같은 경우도 어떤 분야를 잘해낼 수 있는 그런 멤버라고 생각을 하고 지민이는 음악적으로 굉장히 성장을 할 수 있는 그런 친구라고 생각을 합니다. 이 같은 경우도 자기의 능력을 최대치로 끌어낼 수 있는 그런 재능이 있는 친구라고 생각합니다. 진영은 그냥 진영 그냥이래. 왜? 거기까지 했어. 네, 맥을 잘 짚었으면 좋겠어. 공이보감을 모두가 진짜 지금까지 한 머리 염색 중 가장 마음에 드는 색깔이 있나요? 저는 검정색이에요. 이건 염색한 게 아니에요. 원래 제 색깔이에요. 네, 그렇죠. 네. 왜냐하면 검정색이라면 수리 염색을 계속 해야죠. 아, 맞아요. 맞습니다. 이게 저희 Kisa. Hmm? And the juice pump says that way I can lay down. Okay.
left one over.